银丝大带全不为，谈笑红字偏把的，更过你面容全无当年影啊，真是人百死不见冤魂。当年是在姑苏里，跌倒湖里洗软银，为救小姐心头念，我还须银钿扑光为几人。小姐，你又在烦恼了。小姐，我们到花园荡秋千去。 我不去。 啊，那么看金鱼去。 也不去。 小姐，你最最喜欢，最最想念，最最留恋的 荷花。 哎，那荷花为想你只应啊，今朝开得分外早。 那荷花一年一度又开了。 小姐，我们去采几朵来。小姐。小姐，你来看啊。 荷花满枝嫩叶叶，岁岁引我恋童年。叶上露珠是泪珠，我与莲花心相连。 小姐，你插上花到墙边，我帮你快活像神仙。 心系了难舍难解，采花几多会书轩。 姑爷等在墙外，小姐就要回去。小姐，你来看啊！落叶梅当中啊，会潇洒。想得来美人家，丝瓜千层明月家，明月家。你春花，十只金凤也要伴。人冬瓜，苦度年华未凋谢。百花太平花，那边还有千娇百媚的金莲花。小姐今日不看花，结为春香，不为了他。 啊，他， 喏，他。春香，你看，树上有两朵含笑花。 小姐，花香尽在百步外，银钿还需一朵花，谁说这起君子郎啊？小姐呀，我送你朵花啦，花。 春香拿我来些啥？须得我来上半阕芙蓉花。姑娘，我今日要将你打。 小姐，你来打呀。喏。小姐，你来打呀。小姐，你来打呀。小姐。墙上一朵凌霄花。 春香，不要再了，快下来吧。 小姐，墙上也有好花，你快来呀。 上墙看花，成何体统？ 赏花吟诗，文人雅士。哎呀，小姐，你快来呀！你快来呀！ 阿弥陀佛。 喂，你这个出家人，敲木鱼，不看看辰光，不看看地方。 这是为何？ 我家小姐正在墙内赏花呢。 哦，你看你的花，我敲我的木鱼，互不相关，何说此话？ 啊？你敢骂我家老爷？骂老爷？ 提起王府，我骂你这王洪昏官啊！ 小姐，他骂起老小姐，你好无知也！ 啊，小姐，他骂起你来了。 骂我？听他骂些什么？ 小姐，你快上来，与他评个道理。你怎么这样老实？ 你我同年一岁外，耳鬓厮磨两心欢。历代道教今不知，几时不为大义欢。秋香，他在说些什么呀？ 哦，他说有诗给你，你没有回应。 他给我什么诗呀？ 喂，你给小姐什么诗呀？ 寸步行吟后自鞭，玉肌可人亦相怜。十载情丝剪不断，花墙之上苦难解。 墙外传来句诗篇，道理尽尽在眼前。自他此话不曾知啊，待我上前看一眼。小姐，他脸上不对，面上暖黑，是个规规矩矩的老实人，你看不见。 秋香， 哎呀，我的扇子掉下了，喂，小师傅，请帮个忙捡一捡。 哦，来啦，来啦。 没有一扇推也开，一看便知就是他。梦里常见当年影，眼前更现影子还。小姐，我拿来的诗，你道是谁写的？ 你说是他亲手所写。 小姐，我说的他不是府里的他，喏，是说府外的喏，这个他。 啊，春香，快问他叫什么名字？ 喂，小师傅，小姐问你叫什么名字？ 梅容小姐，难道你认不得当年的二傻哥吗？ 二傻哥，二傻哥，二傻哥！小姐当心。 二傻哥，你我当年相见，何时为谢？凝思对答为信，请查上联。红莲簪子，一人采摘落水。玉女伸手，快我援救上岸。漫步游园，今年花并非当年花。并肩照影，水中人竟是梦中人。出家念弥陀，愿君子此心不减。 登门拜观音，只怪府上花墙太高。小姐， 公子， 没有。 二十个。二十个，各自心念望，叫你等，你不该看破红尘入空门。 没用你休要冤玉春，玉春是千里奔波来完婚。 来完婚，走大门，不该与他在花墙根。 我大门拜见老丈人，他不该不认杨玉春。 订婚聘房珍珠衫，就是无双是天涯珍。 彭长官大人聘房，还要害死我黑心肝。他冒充我名来投亲啊，如今他只得你拜堂好完婚。 怪不得你莫见我当年，怪不得银丝搭对手银魂，却原来梅宝有害命，杀人强盗必死杨春。二十个啊，错怪你坏坏途中遭难人。但叫我一等官官官出门。来用啊，金沙相见不必求啊，只怕你把比乌鸦何用成。小姐，老爷回府来了。 我该走了。 今夜不要忘记。 原以为王府的亲美似春，想不到他死里逃生投王门。杀不举枪心的话，我张坤死不招生，命难存，命难存。今夜设下巧计谋，三更时分在花园等，只待春香送银来。哼哼，杨玉春啊，杨玉春，定叫你移花接木当罪名，当罪名。不见姑爷前来？ 啊，春香，姑爷在此等候你多时了。 张坤。被人杀死，身边有短刀一把， 银子一包。 凶犯可有抓住？ 是他。 啊，不是我，不是我，不是我！贱犯冒认官亲，竟也谋财害命。来人呐，有。与我拿下了！ 冤枉啊！冤枉啊！且看这喜堂安排得如何啊？ 老爷，女儿她沉香事动称心会，谁知被人杀害，心中悲愤难排遣，恩兄万金铺美梦陷无罪，他说道一天不把凶犯杀，他一天不愿堂来拜。 春香本是下贱婢，哪管后里情理亏。不困是我所下官，凶犯顷刻定是非。今日贵客是朝来梳妆拜堂，不可违。 老爷。 方大人到。 哦，夫人请回。请。 啊，王大人。 方大人。 今日小女完婚，下官特来道贺。 小女有归，何劳官为。 应当的呀。方大人。 下官在。 春香被杀一案，你连日辛苦，想必审查已了。 大人，此案看来案中有案，下官特来向大人请教。 凶犯当场诈死，凶器赃证俱全，定案还有何难啊？ 大人，当场诈死的不是凶手，上门投亲的也不是鬼婿。 方大人，那日我婿寿堂呈状，镇仔宝山，老夫当众观看，你也是看到的呀。 看到的，看到的，却是物证甚佳。 方大人，谁是我女婿，难道老夫竟不认得？还要你来指点。 大人，接听查明天心安，在旁的口供须申辩。他说道登门投亲遭毒弹，多亏了丫鬟传书信，小姐与他花墙外，已道你千真万确难谎骗，只因小姐情意重，夜半三更来去迎接，谁知母亲花墙内，春香到底已早先。大人啊，罪犯所说合情理。 如此说来，你竟是为了查案而来？ 正为查案而来。问一问小姐，水落石出真相见。 方大人，老夫一向治家严厉，小女又是知书达理，岂会做出这伤风败俗之事？ 大人，花园相会并非越礼，但以真情又是高言呐。 方大人，老夫再三讲明，难道你还不信？ 这个，大人请看。此乃我府之物，你从何而来？ 听柴房之言，此茶乃小姐所赠。 哦，竟有此事。 爹爹，方大人所言句句是真。 你，这岂有此理！ 春香惨死，公子遭冤，凶手在府逍遥法外，求爹爹明鉴。 你还不与我下去！ 大人，下官之言属实，小姐之言不错啊。 哼，你不错，他不错，倒是老夫错认女婿不成？ 正是。 凶犯当场，诈词是假，难道又是老夫冤枉好人不成？ 是啊，是啊。 放捆！出言不逊话荒唐，当得老夫少礼教。若非老夫我叫门，哪来你头上的乌纱帽？ 大人，为官不能雪民冤，何以忠心报当朝？此案有疑不查根，怎得黎民把真凶交？ 哎呀，方大人，老夫深知你为官清正，深受百姓爱戴，才将你留在燕山，难道你非我所放么？ 这个，哦，此事请大人放宽其言。 不，若再放宽其言，老夫定然奏明圣上，治你个包庇凶犯之罪。 告辞。 不送。 王小姐，你…… 方大人，你可知公堂一滴血，黎民万滴血。 小姐放心，有道是钢刀虽快，不斩无罪之人。只是今日挂灯结彩，小姐你…… 不劳大人操心，我自有安排。只求大人细心解救清白无罪之人。 这是下官应尽之责。 多谢大人。 有请老爷。禀老爷，吉时良辰已到。 哦，吩咐下去，挂灯结彩，红毡铺地，请新人出堂，拜堂成亲。 请新人出堂，拜堂成亲。 老爷！老爷，大事不好了！ 何事惊慌？ 小姐不见了。 啊！来人呐，快去寻找，快去寻找！